না রে বা। যাও, ভালা যাও, আছো নি? জি, ভালা। তোমারে বুক মিলাও তো, মুসলমান না নি বা? জি। তোমারে তো নতুন নতুন লাগে রে বা। আর কিতা করতে? তোমার ভাইর নাম কিতা? হ্যাঁ? সালামউদ্দিন। সালামউদ্দিন? জি। ও। আর কিচ্ছু করো না তুমি, খালি স্কুল কলেজো? আসসালামু আলাইকুম। আসসালামু আলাইকুম। কই যাইতা ভাতিজা? না, আচ্ছা, যাইতাম সামনে একটা দরকারে। আপনার কই যাওয়ার? আপনার শরীর কিতা ভালা আছে নি? আপনার শরীর ভালা আছে নি? আলহামদুলিল্লাহ, ভালা আছে। কিতা করা আছে আপনি? জি, একটু যাইতে আপনার মসজিদো ভাই। মসজিদো যাইতাম নি? জি। তে যাও তুমি, আমরা অনেক সামনে একটা দরকার, আমরা দরকারটা সেরে আইতাম। গ্রামও যে পরিচিত করে, দেখে শুনে যাইও। হ্যাঁ, ঠিক আছে, স্যার। জি, আচ্ছা, ঠিক আছে। যাই, ঠিক আছে। আচ্ছা, আসসালামু আলাইকুম। বন্ধু, তুলতাম নি? তুল। আমি যারে বাসি ভালো। ও আইছইন বা, এলাকার বড় ভাই। 14-15 বড় ভাই। আচ্ছা, তুমি এখানে কিতা কররায়? আমরা বইতে আছি। বইতে আছি। সামনে তুমি এখানে কেন বনো? আমরা এনে বইতে আছি, এমনি। এখানে কিতা লাগি বইতায় এটা? আমরা এমনি বাতাস খাই রে। রই, আজকে রই দিছে না নি বা? বাতাস খাইরায় বালা কথা, ইনো গান কও কেনে? ও, বালা লাগে না। দুঃখে সুখে গান গাই। দুঃখে সুখে গান, ইনো যে স্কুলর এলাকার ফুয়া ফুড়ি নি, এখন তোমরা লাগি কিতা আজকে তো হইলো শুক্রবার। স্কুল বন্ধ। বন্ধ। তো বন্ধ, বন্ধ হইলে এলাকার ফুড়ি যাই রে ভাই, তোমরা এখানে বইয়া গান তারা শুনতে বইতায়। তারা যারা ওই তারা কেউ রাস্তাত তো কেউ নাই দেখি। তারা আমরা বইন না নি বা, তে? বইন কিলা বুঝতাম রে, মনে বইয়া গান করে তো না, এটা তো তোমরা বুঝতে হইবো, তোমরা যদি বিষয়টা বুঝো না, তাইলে বুঝতে হবে। তোমরা হইলে আমরা ওই যে রে ভাই, তোমরা বড় ভাই জাগাত বড় ভাই থাকো। আমরা তো তোমরা মানতে হইবো, বুঝছো? তোমরা তো মানতে হইবো। আচ্ছা, আচ্ছা। আচ্ছা, আমরা এটা ছোট ভাই বইতাম, তোমরা বড় ভাই যে নি। আইলা, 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 আইলা। আমি গারো সম্মান দিব, তোমরা আমরা সকলে আচ্ছা, আমরা বইন না নি, আমরা কিতা গাঁওর বইন না নি বা? আমরা কিতা গাঁওর বইন না নি? গাঁওর বইন কিলা বুঝতাম? তুমি গাঁওর বইন গাঁওর তোমরা যারা বইন, আরো যে বইন আছেন, তারা তো আমরা মানে, ঠিক আছে না? আমরা মানতে হইবো, ঠিক আছে? আচ্ছা, আমরা দেখমু রে কিতা করা যায়। আমরা এলাকায় যদি আমরা সামনে বইতে পারি। বন্ধু, এরা আচ্ছা। মারতে হইতো না, কারণ এরা আচ্ছা, যাও, যাও, যাও। আমরা এলাকায় বয়স কম ধরা বুঝায় না। আচ্ছা, এই ভাই, ভাই, ভাই। আচ্ছা, যাও। এটা আনলে মাতিস না, এরা যাউক্কা। গেছইন, তারা বড় ভাই বুঝিন। এটা সম্মান দেই নি আমরা। ইতায় মনে মনে বড় ভাই মানইন বে। ও বে, আমরা কেউ মানে না ইতারে। আমার কাছে সন্দেহ সন্দেহ লাগে, তারা কই থেকে? ও, এই, এখন তো আবার লিলি। এ, আমার ঘুরে দেখিনি। কতদিন ধরি মনো। তারা কানো ধরতে হইব, ইলা না, আস্তে আস্তে। এ, আমরা লাগি যাই ওগুন তোর। হয়, বন্ধ করে। গান তুলি। এখন লুকাই লুকাই ওগুন তোর করে যাই। আস্তে আস্তে গান গাই গিয়ে যাই। সুন্দর একটা কথা দিতে উঠি যা। উঠো, উঠো। বন্ধু, এলাকার বন্ধু, বন্ধু বাদ হয়ে গেছে নি জানি কি? ও জানি ও কোন যে পরিবেশ কিতা করছে। হ্যাঁ, ঠিক আছে, এখন তো এটা তো বয়স কম, বুঝেন না তারা। আমরা তো এরা মনে করো তো এলাকার মধ্যে সকলে আমরা মানে, ঠিক আছে না? সকলে মানে। অনিতা এখন তারা আসলে বুঝেন না, বুঝতে হইব, তারা বুঝাইতে হইব। বুঝাইতে হইব আমরা। আর দেখো, হ্যাঁ। আমরা যদি তারা ভবিষ্যৎ দিন হয়, পরিকল্পনা করতে পারি। হয়, আইজ যদি তারা আমরারে মানে না, পরে তারার পরের প্রজন্মে তারারে মানতো না, ঠিক আছে? জি, জি। তারারে আমরা বুঝাইতে হইব, ঠিক আছে? বুঝাইতে হইব। আমরা এখন আচ্ছা, তারা এটা ব্যবস্থা করতে হইব আমরা। এখন এলাকার তো চাচা একজন আছেন, তাইনরে ফোন দিয়া মাতিলি মনে আমরা। এটা সমস্যা নাই, এটা আমরা সাথে করে আচ্ছা, দিব। এটা তো আর কোনো ওলা হয়ে গেল। জি, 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 আচ্ছা। ও, হুজুর মা। আরে, আজ জুম্মা থাকি আইয়া এখনো কুন্তা খাওয়াইলায় না। কই তুমি? তাড়াতাড়ি যাও। আমি ইরাঙ্গি করতে পারি গিয়া। তাড়াতাড়ি যাও। লোকো যাই আমরা। শান্তি নাই কোনো আনো। এই রে হায়। ইতা লাগি যেন আল্লাহ ফাটাইলা। অত চিল্লাও কিতা লাগি? বাবা রে, তুমি বাবু সাজিয়া কই যাইরায় রে, মনা কও চাই? তোমার মাইয়ে দেখরায় না করের কিতা? প্রোগ্রামো যাইতাম। প্রোগ্রাম কিতা? তা কত তাড়াতাড়ি? আমার মোটরসাইকেল কই? ইন্না লিল্লাহি, ও বাবা। ওই যে জাগা এখান আছিল, ওখান বেচিয়া রে বাবা, ঋণ মারছি রে বাবা। তোমার মায়ের অবস্থা ভালা না, দেখরায় নি, ভাতও দিল না। আল্লাহ দিব। মাইর অবস্থা ভালা নায়। এই রে বাবা, তুই ইতা বুঝস না রে বাবা। মাইর খালি তাপ, আর কুন্তা নায়। তুমি তোর মাইর দেখাইলা, অতখান লাম্বা মেডিকেল দেডিকেল, আমার মোটরসাইকেল দিলা, আমার সব টিন্তর, আমার লগর যেতা আছে না নি? ইয়া আল্লাহ। সব টিন্তর জিক্সার আর 15 ওতা। ও বা, তারা টেকাআলা ফুয়া রে বাবা, তারা টেকা আছে রে বাবা, তোর টেকা নাই রে বাবা, বুঝছো? আমি ইতা বুঝি না বাবা ফুত, তুমি যেতা লাগান আমারে দিবা, কাইল পরু লাগান মোটরসাইকেল। ও বা, তাইলে আমি তুই দেখ রে বাবা, তুই পরীক্ষাত পাস অইয়ারলে বাবা, দিমু নে। কলেজে যাইতাম না। যাও ঘরে। আগে বুঝিয়া রাখিও কিন্তু। ইয়া আল্লাহ, কাইল পরু লাগান যদি না পাই, নাইলে বুঝি লইও। ইয়া আল্লাহ। যাও, যাইরাম গি। আর চিল্লাইবা না। আচ্ছা রে বাবা। এই রে আল্লাহ, টেকার কমজুরি অইলে রে বাবা, ওলা ফুয়াইন্তে ব্যবহার করে। বাপে ফুয়ায় বুঝে না। এই যে, চিল্লাইরা কেনে? ভাত দিতা না, দিতা না, যাইরামগি। কোথায় তোমার ভাত? যাও, যাইরামগি ভাত। এ বন্ধু নি? ও বন্ধু। কান্দস কেনে, বালা? ইয়া না, এটা মন খারাপ। আব্বারে কইলাম মোটরসাইকেলর কথা। অইলে তাইনে তারিখ করইন দিয়া ভাই খালি। তুই না কইলে লইলিবে, লইলিবে। লইলিমু বেটা, দাগাই বাইতে আবো কইন বলে আম্মার ওষুধ আনছইন, ওতা আনছইন, মেডিকেলো লইয়া যাইতা, বুঝছো নি? ওতা লাগি না, এমন কইয়ে এর লাগি লাগে রে তোর মন বেজার, বেজার। বেজার। কই যাইতে? না যাইতাম ও গুন্তর লগে দেখা করাত। আজকে প্রোগ্রাম আছে না? ওই বেটা, পার্টি আছে। ওই তোর বেটা, তাই অতদিন ধরে কস না। তুই বেটা খুশি থাকবার লাগি প্রোগ্রাম, তোর কারণেও প্রোগ্রাম। ঠিক আছে। আয়, চল, আমি তো বাড়িত থাকি না রে ভাই, আমার পড়ার চাপ, বুঝছ না নি? আয়, পার্টি তো আয়, আয়, পার্টি তো আয়, আছে, আছে, আছে। চাচা। ওয়ালাইকুম সালাম, বাদিয়া নি বেটা, ওই রে বেটা, আরে। আমার ওটা কামুন দেও বা, আমি তো বেকার। আর মাতিস না রে বাবা, কাম কাজ নাই রে মনা, বুঝছত নি? অভাবে দিন যার। ওই যে তোর চাচি এখন ভাত দিছে না আমারে। ভাত দিন না কেন? শুক্রবারই দিন রে বাবা, রুজিত না গেলে অয় না নি, কছাই। ইয়াল্লা, ঠিক আছে তো বেটা, পেটে মানে না রে বাবা, তোর চাচিরে বুঝাই কইতাম অইবো। আর কাম উম নাই রে বাবা, অইলে কইমু নে, যাওগি। কাম নাই নি? আমার ভাই রে বাবা, যেতা করে। আমি বেকার, বুঝো না নি, দিন নিলা যার না। এ বেটা, তোর বাপে কিতা তোরে মোটরসাইকেল লইয়া দিছে নি, না, আমার কিওর বাপ মোটরসাইকেল, আমি ভাতও খাইতাম পারাম না, কাম উম নাই। ও দেখ চাই রে বাবা, তুই বুঝছস, আমার ভাই বুঝে না, দেখ চাই। আমারে কয় মোটরসাইকেল লইয়া দিতাম। কিতা করতাম, কছাই? মোটরসাইকেল? তো যাইরাম গি চাচা, কাম উম কইলাম। আচ্ছা রে বাবা, যাও, যাও। আল্লায় তোমারে ভালা রাখুক। যাও। লাগবো, বুঝছো না নি? বললা টল্লা না অইলে না অইতো না, টেকা পয়সা নাই আর। এ বন্ধু, এ না রে বাপ, এ না পাল্টাই লাগবো। আজকে যেতা করে মারিয়া, বুঝছো নি? তুই তো আমার কারে মারতো। নাই, ইতা আছে। মারিয়া মনে হয় না, ইতা ইতা মোটরসাইকেল দি গো। লাত মারি মোটরসাইকেল দি ফালাই দি। ফালাই লইলা। তা আমি নাইফে ডালিয়ে গিয়া আজকে। না, নাইফে কাম অইতো না। কিনলি। তুই রে বেটা। তুই রে বেটা, তোর কিতা পরিবার? আদর বেটা, হরো বইতাম না। আমি কইতে, এই, না রে, বই রে বেটা, আটি আইছি তো। আমি কই আরি। বন্ধু বো। এরে কিতা পরিবর্তন করতে পারত না? টাইনা বেটা লম্বা করতে পারত না নি? এ আমার লগে ওই দে, আমরা লান সিরা বেনুন বিন্দে না। ওটা সিরা মারা বেনুন তো। My name is RJ Rajon. তুই তো রাজন, আমি কিতা জানি না নি? তুই তো রাজন। আমার নাম দেখতে, দেখতে না নি? তুই রাজন অইলে তোমার কাম ইলা না, কাম অইলে কি আমরার। বন্ধুও দেখছি রে, আবার এ বন্ধু মনে হয় নয়া পেন লইয়া বেলেট দি ছিড়ি লইছে। না, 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 আচ্ছা, এটা বন্ধু, আয়, ফাউল মাতার দো। অন বললা উল্লা। অন আমার কথা বুঝো, ওই যে বন্ধু জানা ছিল না গো। এ ভাই, এ ভাই। এ ভাই। ওই, কিতা করস তুই? কিতা করে? এ ভাই, আমি মাতরাম। আচ্ছা, এবার তো। এই, এলাকায় নতুন নাকি? না, পুরানা। হ্যাঁ? পুরানা। তোমার বাড়ি কোনানো? দেখলাম না কোনোদিন আগে। কই থেকে আইছত? ও তো মাছ বাজার গেছি। হোসেন! যাই রে। হোসেন! তোমার বাড়ি কোনানো? এই, হোসেন! যাও। আর বাড়ি কোনানো বা? যাও, যাও, যাও। জি, ভালা। তোমারে বুক মিলাও তো, মুসলমান না নি বা? জি। তোমারে তো নতুন নতুন লাগে রে বা। আর কিতা করতে? তোমার ভাইর নাম কিতা? হ্যাঁ? সালামউদ্দিন। সালামউদ্দিন? জি। ও। আর কিচ্ছু করো না তুমি, খালি কোন কলেজে পড়ো? ও তো আইডিয়াল কলেজে। আইডিয়াল নি? জি। ও। কোন ফার্স্ট ইয়ারে না সেকেন্ড ইয়ার? এই বেটা, মোবাইল কই? এ, বেটা, মোবাইল দে, মোবাইল দে, মোবাইল দে। উবা, আমি দেখি। আমি তো, এ, কিতা রে? তুমি আমার লগে ইফতারি করছো, আমি কি আমার ভাইরে বিচার দিলাম? এ ধর, এ ধর, এ ধর, এ ধর, এ ধর, এ ধর। ধর, ধর। ফাটাই রে। ভাই, আয়। এ, আমার মোবাইল, মোবাইল দেখি। মোবাইল দেখ। মোবাইল বেটা, এ, মোবাইল দে। আগে আমি খাম। 10X বেটা, আইফোন। ইয়া মাবুদ, বন্ধু, মার্কেটো ভাই 2000 টাকা। 35। ওটা বেচতে এ বেটা, তুই কই? প্যান্ট লইমু, শার্ট লইমু, এরে, সবতা লইমু। তোরে খালি চেইন এক গেদা দিমু। না, তুই বেশি, তুই ধরতে পারলে না কেনে? মারতে পারতে না। আয়, এখন ওটা লইয়া মার্কেটো যা। বন্ধু, আইও। হ্যাঁ? ওটা বেশি। এরা, ওটা পয়েন্ট তোরা বেজাল হইছিল, এরা আমার মোবাইল আটকে রাখিলছে সবটা। আমার লগে হিটলারি মাইরা। ও যে বখাটে তিনটা আছিলা, স্কুলের সামনে গান গাইতা? জয়, ও তাই দিয়ে। আমি কিচ্ছু করছি না, তারা আনতে আমার মোবাইলে লেগে গেছে। এখন তুমি বন্ধু কইয়া দেও আমারে কিতা করতাম। আমি আসলে বিষয়টা বুঝলাম না, কারণ আজকে একটা ব্যবস্থা নিতাম হবে, এরা বেশি উছলি গেছে না। এরা বেশি উছলিছে তো, এখন তো ইখান মেইন বিষয় না। মেইন বিষয় হইছে আমি তারারে আগে বুঝাইছি, ঠিক আছে? বুঝাইছি তো, তারা বুঝছে না। এখন তো তারারে কিতা করণীয়? এখন আমি এছাড়া আমার তো এলাকা তো আজকে আমি একটা ব্যবস্থা করে লই। বুঝছি, এখন তো চাচারেও ফোন দিলাম। এখন যাগি আর তারার ব্যবস্থা করা। আমি মনে করি একদিন যদি মারি 10 দিন তারা ঘুমাইছে। জি, যাগি। ওকে, যা। চাচারে এটা বন্ধ, চাচারে লইয়া যে কোনো একটা ব্যবস্থা করতাম হইব। আমি তারারে বুঝাই দিছি একবার। আচ্ছা, এখন আমি বুঝলাম না। এখন তোমার যদি ভালা লাগে তাইলে ফোন দিও, আমি কিছু করার নাই। চাচারে একবার ফোন দাও। আমি ফোন দিতাম না। আমার মোবাইল গ্যারান্টি না, তোমার মোবাইল দাও। ফোন দিয়ে দাও। হ্যালো, চাচা নি বা? আসসালামু আলাইকুম। ভালা আছো নি বা? জি অয়, আমি জেনারেল কইরাম। আপনার লগে তো দেখা করতাম আসলাম আমরা। ওই, ও আমার বন্ধু এগুর ভাইরে লইয়া সমস্যাত পড়ছে। ও আচ্ছা, আপনার লগে আমি দেখা করতাম। শুনান ভাই, আচ্ছা, ওকে, আপনি আমরা এরকম।